แล้วก็เอายาติ๊บยาวิเศษนี่ได้ตาตี๋น แล้วก็กืนกิ๋นแหมหน้อยนึ่ง แล้วก็ขึ้นย่ำยังจะเข้หั้น มันก็จักปาข้ามฝั่งแม่น้ำคงคา ไปสู่แถมฝั่งนึ่งได้ กั๋นว่ารอดมาจากน้ำหั้น รอดจากจะเข้นั้นแล้วนี่ เข้าไปก็กั๋นว่าคนใดไปรอดยังป่าหั้นนี่ โอ้ ก็จักใค่หลับใค่นอน ศรัทธาญาติโยมต้านตังหลาย ก็เหตุว่ามีผีเนาะ มีผีอันฮักษาอยู่ กั๋นว่าคนใดตี้เข้าไปในป่าในดงตี้หั้นนี่ก็ต้องมีความ เปิ้นฮ้องว่าใค่หลับใค่นอนเหมือนกั๋นหมดนี่ มันจะมีความง่วงเหงาหาวนอน และผีนั้นก็จะมากิ๋นยังตับไตไส้ปอด มาฆ่าหื้อต๋ายเปื้อจะกิ๋นเป๋นอาหาร ก็เลยบอกหื้อเจ้าฤๅษี บอกหื้อเจ้าสุทัณณกุมารว่า กั๋นว่าไปรอดในป่าในดง กั๋นจักนอนเนี่ย ก็หื้อสวดคาถาแหมก่อน กั๋นว่าสวดคาถาแล้วนี่ ผีก็บ่จะบ่อันมากระตำฮ้าย ก็จักป๊นจากภัยยะหั้น กั๋นว่ารอดป๊นจากผีนั้นแล้วนี่ ก็จะไปปะใส่ดอยคำ ต้นไม้ต้นตอกหญ้าตังหลายอยู่ในดอยหั้นจะเป๋นสีทอง จะเป๋นดังคำจุดต้น กั๋นว่าถัดจากดอยคำแล้วก็มาเป๋นดอยเงิน ก็เหมือนกับดอยคำน่ะ ศรัทธาญาติโยม ดอยนั้นก็เต๋มไปด้วยสีเงินเนาะ สีเงินงามวับวับแวมแวม โอ้ เหมือนกับว่าดังคนเอาสีขาวสีเงินนี่มาลาดมาตา มันขาวมันเป๋นสีเงินไขว้เหมือนกั๋นหมดนี่ ศรัทธาญาติโยม กั๋นว่านางมโนราได้อู้ได้จ๋าดังอั้นแล้วนี่ ก็ขอหื้อได้บอกหื้อเนาะ กั๋นว่าได้บอกหื้อเจ้าสุทัณณกุมารได้ฮู้ไปแถมว่า ถัดจากดอยเงินนั้นประมาณว่าได้ 1 โยจนะ 1 โยชน์ 1 โยชน์นั้นถ้าเปรียบเทียบกับสมัยปัจจุบันก็เต้ากับว่า 16 กิโล ศรัทธาญาติโยม ก็คือหลังจากตี้ผ่านยังดอยเงินดอยคำแล้วนี่ ห่างจากหั้นไปแถม 16 กิโลเนี่ยเนาะ ก็จะไปปะใส่งู ปะเต้า งูนั้นมีนักมีหลายนับบ่แป๊ งูนี่ก็เป๋นงูดงงูไพร ก็มีปิ๊ษ มีตั๋วดำมามาบ มีกลิ่นเหม็นสาบเหลือใจ๋ เนาะ เปิ้นก็พรรณนาเนาะ จินตนาก๋ารไปอะ ศรัทธาญาติโยม กั๋นว่าเจ้าสุทัณณกุมารไปรอดตี้หั้นนา ป้อฤๅษี กั๋นว่าไปสัตตาหันงูแล้วก็หื้อสวดคาถาบทนี้ แล้วก็เอามือจี้ใส่ งูตังหลายก็จักหนีไป กั๋นว่ารอดป๊นจากงูหั้นก็ในป่าเส้าหิมพานต์นี่นี่ โอ้ มีสัตว์ดงตันประหลาด บางพ่องก็ใหญ่ดังจ๊าง อยู่ต๋ามหินต๋ามผา มันแสวงหาสอดล่ามากิ๋นสัตว์ป่ากวางฟานเป๋นอาหารเลี้ยงไส้ บ่ว่าสัตว์น้อยสัตว์ใหญ่มันก็กิ๋น ศรัทธาญาติโยม สัตว์ตี้มีปิ๊ษก็ดี สัตว์บ่มีปิ๊ษก็ดี ตี้น่ากั๋วก็ดี บ่น่ากั๋วก็ดี มีหลายอย่างหลายอัน บางพ่องก็น่าฮัก บางพ่องก็จ๋าสวกก้านักแก่ ศรัทธาญาติโยมต้านตังหลาย บางพ่องก็ โอ้ ฮู้เหมือนดั่งกำคนเนาะ อู้ง่ายอะหยังง่าย กั๋นว่าบอกหื้อเจ้าสุทัณณกุมารดังอั้นเต๊อะเน่อป้อเหย ไม้ก็อันใดตี้มันมีปิ๊ษก็หื้อหลบหลีกเว้นมัน ไม้อันใดตี้บ่มีปิ๊ษก็สามารถเอาอาศัยได้ เพราะว่าในป่าหิมพานต์นี่มีตึงไม้ตี้เป๋นประโยชน์ ไม้ตี้บ่เป๋นประโยชน์ก็มีสะปะสะปัน ขอป้อได้บอกกำเต๊อะ กั๋นว่าไปรอดจากป่าจากดงหั้นแล้วนี่ จักไปปะใส่ยักษ์นาป้อเหย ยักษ์ตั๋วนั้นนี่ โอ้ เป๋นยักษ์ตี้ตั๋วใหญ่สูงเต้าต้นต๋าล มันมีใจ๋หาญกล้าหยาบ เมื่อฮู้ว่า ปะยักษ์นั้นแล้วนี่ มันก็จะไล่กิ๋นสะปะสะปัน ก๋านว่าไล่กิ๋นนี่ ก็ขอหื้อเอาธนูเล่มเนี่ย ยิงไปตี้หัวมัน ก๋านว่ายิงแล้วยักษ์ต๋ายแล้ว ก็ขอใจ๋รีบข้ามตั๋วยักษ์นั้น ก็จักผายผันไป เลยไปแถม 1 โยชน์ ก็คือ 16 กิโล ก็จักไปปะใส่แม่น้ำแถมแล้ว ไปปะใส่แม่น้ำ เป๋นแม่น้ำกว้างแม่น้ำใหญ่ แต่ว่ามันมีปิ๊ษ ก๋านว่าถูกก็ต้องต๋าย ศรัทธาญาติโยม สุดแม้แต่มีดพร้า บ่ว่าจะเป๋นมุย บ่ว่าจะเป๋นมีด เป๋นเหล็ก เป๋นต้อนอะหยังสักอย่างเนี่ย ศรัทธาญาติโยม ตกลงไปนี่ จักหายไปเลยเนาะ มันก็เหมือนน้ำกรดน่ะเนาะ ศรัทธาญาติโยมต้านตังหลาย เหมือนน้ำกรดน่ะเนาะ โดนแล้วก็เหล็กนั้นก็หลุ ผ้านั้นก็ปุดก็ย่อยไป กั๋นว่าเจ้าสุทัณณกุมารนี่มาเถิงแล้วนี่ก็ โอ้ ก็หื้อก้อยระวัง ก็จักมีหนตางข้ามได้นะ เจื้อกะ อีหลวง นางมโนราก็บอกหื้อกับเจ้าฤๅษี หื้อเจ้าฤๅษีแล้วนี่ก็ เจ้าฤๅษีก็ เออ ข้าจะบอกหื้อนะ อีหลวง เปิ้นว่าออกปากว่า เออ เออ เจ้าฤๅษีก็ฮับปากกั๋นเนาะ เออ ข้าจะบอกหื้อ เออ นา เออ นา เนาะ เออ แล้วก็นางมโนราก็บอกว่า กั๋นว่าผัวเจ้าข้ามแม่น้ำนั้นก็จักปะใส่งูแถมแล้ว โอ้ เมื่อใดมันจะเถิง ศรัทธาญาติโยม ก็ธรรมผูกนี้นี่ เฮาฟังก็มีหมู่กี่ด่านไว้เนาะ เออ ปะใส่งูแถมแล้ว งูนั้นจะเอาตั๋วปาดเนาะ เอาตั๋วปาดน้ำก็แปลเป๋นดั่งขัวข้ามไต่ไป ก็หื้อมียาเอาตาไว้ บ่ต้องกั๋วสะต๊านหยังสักอย่าง กั๋นว่าตายาแล้วงูก็จะนอนอยู่หั้นเลยเนาะ นอนอยู่หั้นก็จะข้ามเนาะ ข้ามแม่น้ำใหญ่ไป กั๋นว่างูตั๋วนั้นข้ามแม่น้ำใหญ่ไปแล้ว กั๋นหื้อตวยงูไปนะ หื้อตวยงูไป กั๋นงูตั๋วนี้คดค้ายย้ายไปตางใด มันเลี้ยวซ้ายก็เลี้ยวซ้ายตวยมัน มันโก้งไปตางขวาก็โก้งขวาไปตวยมัน มันยั้งก็หื้อยั้งตวยมัน แล้วจักปลอดภัย กั๋นว่าเจ้าได้รอดป๊นตั้งแต่อยู่ปงป่าหวาย ได้รอดป๊นจากภัยยะภัยยาตังหลายนั้นนี่ ศรัทธาญาติโยม กั๋นว่าได้ปะใส่งูนั้นแล้ว ไปปะใส่ปงหวายแถมแล้ว ศรัทธาญาติโยม ปงหวายนั้นก็จะเป๋นไม้ตี้ โอ้ เป๋นไม้ เป๋นดงตี้อุกตี้ตัน กั๋นว่าโดนก็เป๋นปิ๊ษแถมแล้ว ศรัทธาญาติโยม ปะตึงแมง ปะตึงสะปะสะปัน กั๋นว่าได้เข้าไปตี้หั้นนี่ ศรัทธาญาติโยมต้านตังหลาย ก็จักมีนกแถมแล้ว ไปปะใส่นกหัสดีลิงแถมแล้วเนาะ นกหัสดีลิงก็จะมาเซาะมาสอดเอา ก็หื้อเอาผ้านั้นตุ้มอยู่ตี้หั้นเนาะ แล้วนกก็จักหยวามเอาไป บินขึ้นไปสู่ยังบนเขาคีรี ก็ขอป้อฤๅษีได้บอกกำเน่อ ได้บอก แล้วก็เอาผ้ากำปน เอาแหวนกุณฑลนั้น เอาบอกหื้อเอาฝากไว้ตี้เจ้า ตี้ป้อฤๅษีเนาะ ตี้ป้อฤๅษีแล้วก็ได้อู้ได้จ๋าหื้อฟังเนี่ย ศรัทธาญาติโยม ก็เป๋นธรรมผูกถ้วนตี้ 12 ก็ปริปูรณังจบลงไปเต้าอี้เน่อ ศรัทธาญาติโยม เพราะฉะนั้นนี่ธรรมผูกนี้ก็ โอ้ ถ้าเป๋นคนธรรมดาเนี่ยก็ต๋ายตั้งแต่ด่านแรกแล้วกั๋นเนาะ เฮ้อ ถ้าด่านแรกมีบุญก็ เออ ได้บุบุญไปก็ไปปะใส่ตางหน้าอยู่เดีย ศรัทธาญาติโยม ถ้าบ่ใจ้เป๋นเจ้าหน่อโพธิสัตว์ เป๋นหน่อต๋นบุญนี่ โอ้ ต๋ายละเนาะ ถ้าบ่ใจ้พระเอกนี่ก็ต๋ายละ ศรัทธาญาติโยม อันนี้เป๋นพระเอกในธรรม เอาจินตนาก๋ารไปต๋ามธรรม ก็ม่วนดีนา ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ ทุกสิ่งทุกอย่างนี่ มันเกิดจากความเจื้อเนาะ ศรัทธาญาติโยม บ่ว่าจะเป๋นกาท่องกาถาก็จ้าง บ่ว่าจะบ่เป๋นสัพอะหยังก็จ้าง ศรัทธาต้านตังหลาย ก็ต้องมีความเจื้อเนาะ มีความเจื้อ มีความเลื่อมใส เพราะว่าในพระพุทธศาสนานี้นี่ หลายคนอาจจะหันว่าเป๋นเรื่องตี้บ่สำคัญ แต่ความเป๋นจริงแล้วเนี่ย เป๋นเรื่องตี้สำคัญก็คือเรื่องของความเจื้อความศรัทธา ถ้าปราศจากความเจื้อแล้วนี่ สิ่งอื่นๆ บ่เกิดขึ้น ทุกศาสนามีความเจื้อเป๋นพื้นฐาน หื้อคนมานับถือศาสนานั้นๆ ถ้าปราศจากศรัทธาตั๋วเดียว ก๋านนับถือศาสนาบ่มีตางเกิดขึ้นได้ บางศาสนาต้องฝากตั๋วฝากต๋น ฝากชีวิตไว้กับพระผู้เป๋นเจ้า แต่พุทธศาสนิกชนชาวพุทธตังหลาย ฝากเนื้อฝากใจ๋ไว้กับพระพุทธเจ้า พระพุทธเจ้าได้เสด็จจาริกไปแสดงธรรมในตี้ต่างๆ เป๋นก๋านนำเอาธรรมะไปแจกแก่ผู้ฟัง บ่ได้บังคับหื้อเจื้อในทันที ต้องมีก๋านน้อมนำมาปฏิบัติก่อน พิจารณาหื้อดีเสียก่อนแล้วค่อยเจื้อ พระธรรมเตสนาของพระพุทธเจ้านั้นเป๋นอมตะธรรม เป๋นพระธรรมเตสนาตี้เป๋นไปเพื่อความป๊นจากตุ๊กข์ ประพฤติปฏิบัติต๋นอยู่ในกรอบศีลธรรม ใจ๊กฎแห่งกรรมเป๋นหลักคิด และก๋ำหนดชีวิตด้วยหลักธรรม ดังกำตี้กล่าวไว้ว่า อันบุญกรรมจ๋ำแนกผู้แจ๋งจัด มนุษย์สัตว์เลวทรามต๋ามบรรหาร สุขหรือทุกข์ล้วนมีกรรมนำบันดาล บัณฑิตพาลมีจนเพราะกลกรรม เจริญสุขเสื่อมเสียหรือผ่องใส ไม่มีใครเชิดชูอุปถัมภ์ แม้อินทร์พรหมยมเจ้าก็เปล่าธรรม เป๋นเพราะกรรมสร้างสรรค์เช่นนั้นแล ในเรื่องศรัทธานี้ ญาติโยมต้านตังหลาย ต้านได้แบ่งลักษณะความเจื้อออกเป๋นสามลักษณะ ได้แก่ หนึ่ง เจื้อเรื่องกฎแห่งกรรม สอง เจื้อเรื่องบุญตี้ทำแล้วในจาตินี้หื้อผลจริง เจื้อเรื่องบุญตี้ทำแล้วจะส่งผลหื้อเถิงจาติหน้า ความเจื้อเปิ้นแบ่งเป๋นสามประก๋าน ประก๋านแรกก็คือเจื้อเรื่องกฎแห่งกรรม พระพุทธเจ้าได้ตรัสสอนหื้อมีความเจื้อในเรื่องกฎแห่งกรรม เป๋นความเจื้อเกี่ยวกับเรื่องบุญตี้อยู่เบื้องหลัง เป๋นส่วนผลักดันหื้อประสบความสำเร็จ บุญคือความดี ได้แก่บุญเก่ากุศลก่อน เป๋นก๋านแสดงหื้อหันว่าชีวิตคนเฮาตี้สามารถประสบความสำเร็จในเรื่องต่างๆ ได้นั้น เป๋นผลานิสงส์มาจากบุญเก่าก่อน เป๋นตั๋วอุดหนุนนำส่ง บุญประเภทนี้เป๋นบุญตี้เฮาได้สั่งสมไว้ในอดีต ซึ่งมีมาบ่เต้ากั๋น มือตี้มองบ่หันผลักดันหยิบยื่นสิ่งดีๆ งามๆ หื้อเฮามองบ่หัน แต่เวลาทำอะหยังแล้วมักประสบความสำเร็จ บุญประเภทนี้มักอยู่บ่ไก๋ตั๋ว เฮาต้านตังหลาย ศรัทธาญาติโยมตังหลาย ก๋านตี้เฮาได้สั่งสมบารมี เฮาได้ปฏิบัติธรรม ก็เพราะเป๋นบารมีแต่จาติปางก่อนกอยอุดหนุน บางคนเพียงแค่สวดมนต์ไหว้พระก่อนนอน มันก็เป๋นเรื่องตี้ยากเหลือเกิน บางพ่องหันหนังสือสวดมนต์เหมือนกับสูดเอากิ๋นยาสลบเข้าไป หันก็ง่วงเหงาหาวนอนกั๋นไป ก็ปะใส่หมู่มารบ่เข้าสิง บ่สามารถตี้จะหักห้ามอาก๋านง่วงเหงาหาวนอนของตั๋วเก่าได้ นอนก่อนดีกว่า เอาไว้วันหลัง ก็แพ้พญาวานร บ่ได้สวดมนต์ บ่ได้ไหว้พระ จวนตั้งกรรมฐานนั่งก็บ่ค่อยได้เมิน สอนหื้อกำหนดว่าพุทโธ พุทโธ กำหนดได้บ่กี่ครั้ง อารมณ์ก็กระเจิดกระเจิง เพราะมีอุปสรรคในระหว่าง มีอารมณ์อันน่าบ่ชอบใจ๋แทรกเข้ามา จากพุทโธก็ก๋ายเป๋นพุทโธ พุทโธ บางคนก็มีความเจริญก้าวหน้าต๋ามสภาวะธรรมอันเกิดขึ้นทุกประก๋าน กำหนดได้ดี บางต้านทำกรรมฐานบ่ค่อยเจริญ จิตใจ๋มีความว้าวุ่นกระสับกระส่าย ต้องดูเบื้องหลังก๋านถ่ายทำเป๋นพิเศษว่าเฮาได้สั่งสมบุญมามากน้อยขนาดไหน เพราะฉะนั้นนี่ศรัทธาญาติโยมต้านตังหลาย หื้อได้ก๋ำหนดจิตก๋ำหนดใจ๋เนาะ เพราะฉะนั้นบุญตี้เฮาได้กระตำมานี่ก็หื้อเจื้อเรื่องในกฎแห่งกรรม เฮาได้ทำกรรมดี เฮาก็ย่อมได้ดี เฮาทำกรรมชั่ว เฮาก็ต้องได้ฮับกรรมเป๋นธรรมดาต๋ามกฎแห่งกรรม กฎอันใดบ่เตี้ยงแต๊เต้ากฎแห่งกรรม ศรัทธาญาติโยมต้านตังหลาย อันตี้สองคือเจื้อเรื่องบุญตี้ทำแล้วในจาตินี้หื้อผลจริง เป๋นความเจื้อเรื่องความดีตี้เฮาทำได้แล้ว สามารถส่งเสริมหื้อเฮามีความสุข มีความเจริญ ชีวิตของคนเฮาในสังคมปัจจุบันนี้สับสนและวุ่นวาย ถ้าบ่สั่งสมบุญบารมีเอาไว้พ่อง เถิงเวลาแล้วบุญมาบ่ตัน ก็มีหื้อหันถมไป ดังนั้นบุญเป๋นตี้เฮาต้องสั่งสมไว้ทีละเล็กทีละน้อย ก๋านทำบุญทำความดีนั้นต้านฮ้องว่าก๋านสั่งสม ถ้าเฮาเก็บเงินเก็บทอง เก็บของเก่าฮ้องว่าสะสม สั่งสมนับปริมาณบ่ได้ด้วยต๋าจ้างหรือมาตราเครื่องนับอื่นๆ ต้องฮู้ด้วยใจ๋ของผู้กระทำ คือผู้สั่งสมเต้าอั้น แตกต่างกั๋นสะสม ซึ่งเฮาสามารถบอกจ๋ำนวนได้ มีจ๋ำนวนนัก มีจ๋ำนวนน้อย มีจ๋ำนวนเต้าอั้นเต้าอี้ สามารถนับได้ บุญฮ้องว่าสั่งสมความดี จาวโลกสะสมทรัพย์สมบัติฮ้องว่าสะสมความรวย รวยบุญและรวยทรัพย์สินภายนอกใจ๊คนละความหมาย บุญตี้เฮาทำจะอำนวยสุภผล จ้วยหื้อเฮาประสบความสำเร็จ มีเวลามีตุ๊กข์เลือดตกยางออก ร้องห่มร้องไห้ บ่ฮู้จะไปเปิ้งใผ ก็จะมีผู้ใจ๋บุญมาจ้วยเหลือมาอุ้มชูชีวิตของเฮา บุญตี้เฮาทำในปัจจุบันนี้ อาจจะมาได้ด้วยความวิริยะ ความเปียร ความอดทนตังหลายเป๋นผลจากบุญ พระจุลปันทกเป๋นพระเถระรูปนึ่ง ได้จื้อว่าเป๋นพุทธสาวกสายมโนมยิทธิมีฤทธิ์ตังใจ๋ ส่วนพระมหาปันทกมีสติปัญญานัก มีบุญนัก เป๋นปี้น้องฮ่วมอุทร คือฮ่วมต๊องเดียวกั๋น บ่ได้หมายความว่าเป๋นผู้มีความฉลาดหลักแหลมเหมือนกั๋นหมด พระมหาปันทกเป๋นคนเฉลียวฉลาด เฮียนฮู้ได้เร็ว เป๋นพระอรหันต์ ส่วนผู้น้องเป๋นผู้มีปัญญา ทึบท่องคาถาเพียงคาถาเดียว ท่องเป๋นวาสาก็จ๋ำบ่ได้ พระมหาปันทกได้ต่อว่า ว่า ตุ๊น้องเหย อยู่มาวันนึ่ง หมอชีวกโกมารภัจจ์ปรารถนาตี้จะเลี้ยงพระห้ารูป มีพระพุทธเจ้าเป๋นประธาน พระมหาปันทกซึ่งเป๋นพระภัตตุเทศก์มีหน้าตี้นิมนต์พระไปฉัน พระจุลปันทกบ่ได้อยู่ในบัญชี เพราะสวดมนต์บ่ได้ ท่องอะหยังก็บ่ได้ เลยบ่หื้อไปตวย เมื่อพระปี้ชายบ่ยอมหื้อไปกิจนิมนต์ตวย ก็เกิดความน้อยเนื้อต่ำใจ๋เป๋นอย่างนัก ตี้อันตุ๊เจ้าปี้จาย ก็ไล่หื้อสึก บ่อยากหื้อบวช ก็เดินออกจากวัดไป ไปปะใส่พระพุทธเจ้า พระพุทธองค์มีความกรุณาธิคุณตรัสถามว่า ท่านจะไปตี้ไหน พระจุลปันทกก็ตอบว่า จะไปสึกพระเจ้าข้า พระองค์มีพระมหากรุณาธิคุณต่อพระจุลปันทกเป๋นอย่างนัก ก็ตรัสถามด้วยน้ำเสียงอันอ่อนโยน เป๋นก๋านหื้อสติท่าน เป๋นก๋านปลอบท่านไปในตั๋ว ว่าเธอบวชเพื่อใผ เธอบวชเพื่อเฮา หรือว่าบวชเพื่อปี้จาย พระจุลปันทกก็ตอบว่า บวชเพื่อพระพุทธเจ้าพระเจ้าข้า ถ้าเธอบวชเพื่อเฮา ก็บ่จ๋ำเป๋นต้องสึก จากนั้นท่านได้เฮียนกรรมฐานจากสำนักพระพุทธเจ้า พระองค์ทรงผ้าขาวหื้อผืนนึ่ง แล้วหื้อคาถาวิเศษไว้สำหรับภาวนาว่า ระโชหรณัง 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 กำชับว่าหื้อหลับต๋าภาวนาไปเรื่อยๆ จ๋นกว่าเฮาจะปิ๊กมา เมื่อพระพุทธเจ้าได้เดินลับสายต๋า พระจุลปันทกได้กระทำก๋านบริกรรมต๋ามกำแนะนำของพระพุทธเจ้าว่า ระโช ขะระณัง ระโช ขะระณัง ระโช ขะระณัง ไปเรื่อยๆ เป๋นเวลาอันเมิน เมื่อลืมต๋าขึ้นมาผ่อผ้าขาวในมือ ได้เกิดดวงต๋าหันธรรม เมื่อพิจารณาผ้าขาว ซึ่งต๋อนนี้สีของผ้าขาวเปลี่ยนไป แต่ก่อนเป๋นผ้าขาวบริสุทธิ์ บัดนี้ได้แปรเปลี่ยนเป๋นผ้าเศร้าหมอง เปื้อนด้วยธุลี เป๋นสีสกปรก นึกเถิงใจ๋ของตั๋วเก่าทันทีว่า ใจ๋ของเฮานั้นต๋อนแรกๆ ใหม่ๆ น่าจะผ่องใสเหมือนกับผ้าขาว บัดนี้มีกิเลสหรือธุลีมาทำหื้อเปื้อน ทำหื้อเศร้าหมอง จากนั้นท่านก็ได้นั่งภาวนาไปเรื่อยๆ ยิ่งภาวนาไป เหงื่อจากมือก็ยิ่งทำหื้อผ้าขาวสกปรกเศร้าหมองขึ้นเรื่อยๆ ท่านก็ได้นำปัจจัยภายนอกมาเปรียบเทียบกับสภาวะจิตใจ๋ภายใน กำหนดยกขึ้นสู่ไตรลักษณ์ ก็หันอนิจจัง ทุกขัง อนัตตา เป๋นความแปรเปลี่ยนไปจากสภาวะธรรม บ่เตี้ยง เป๋นตุ๊กข์ เป๋นอนัตตา บ่ควรยึดมั่นถือมั่น จิตปล่อยวางก็ก้าวสู่ลงความสงบ สุดท้ายท่านก็ได้บรรลุเป๋นพระอรหันต์ในขณะนั้น พระพุทธเจ้าหื้อก๋านบ้านพระจุลปันทกไว้ พระองค์พร้อมภิกษุตี้เหลือก็ไปฉันงานนิมนต์ของหมอชีวกโกมารภัจจ์ ขณะหมอชีวกจะตักบาตร พระพุทธเจ้าตรัสว่า พระยังมาบ่ครบ ยังเหลือแถมรูปนึ่ง คือพระจุลปันทกซึ่งอยู่ตี้วัด หมอชีวกจึงสั่งหื้อคนใจ๊ไปนิมนต์ผ่อตี้วัด ปรากฏว่าพระเต๋มวัดหมด คนใจ๊ก็วิ่งปิ๊กมารายงาน พระพุทธเจ้าตรัสบอกว่าหื้อเรียกจื้อจุลปันทก ปรากฏว่าพอฮ้องว่าจุลปันทก พระทุกรูปต่างขานฮับพร้อมกั๋นแถม พระองค์ตรัสหื้อปิ๊กไปฮ้องว่าพระจุลปันทกแถมครั้งนึ่ง ถ้ารูปไหนขานฮับเป๋นรูปแรก หื้อจับมือรูปนั้นแล้วนิมนต์มาตี้บ้าน เพราะฉะนั้นนี่ศรัทธาญาติโยม กำว่าบุญนี่ หื้อศรัทธาเจื้อมั่นว่าบุญตี้ทำในปัจจุบันนี้ จ้วยอำนวยสุภผล ได้ผลแต๊ สำคัญคือทำอะหยัง ศรัทธาญาติโยมต้านตังหลาย ทำอะหยังแล้วก็หื้อทำหื้อมันจริง ทำอะหยังก็ทำหื้อมันแต๊ โดยเฉพาะคนตี้ได้ฮับอุโบสถศีล ได้สมาทานศีลก็ต้องฮักษาศีลห้า ใผสมาทานศีลห้าก็หื้อฮักษาศีลห้า ใผสมาทานศีลแปดก็หื้อฮักษาศีลแปด หื้อมีความบริสุทธิ์ผุดผ่องใส ประก๋านสุดท้าย ประก๋านตี้สาม คือเจื้อเรื่องบุญตี้ทำแล้วจะส่งผลหื้อเถิงจาติหน้า ถ้าเฮามีความเจื้อว่าโลกนี้มี โลกหน้ามี เท่ากับว่าเฮาเจื้อว่าบุญกุศลหื้อผลแก่เฮา นอกจากนี้ยังเจื้อต่อไปว่าป้อแม่มีพระคุณ บุญตี้เฮาทำแล้วมีอานิสงส์ ถ้าเจื้ออย่างอี้ฮ้องว่าสัมมาทิฏฐิ เป๋นคนมีความเห็นชอบ เจื้อว่าเปิดประตู๋สวรรค์ ปิดประตู๋นรก กุศลธรรมตี้เฮาทำก็นำไปสู่ปรโลกเบื้องหน้ามีความสุข พระพุทธเจ้าจึงได้ตรัสหื้อเฮาต้านตังหลายได้ทำบุญไว้นักๆ ว่าจะอำนวยสุภผล อำนวยประโยชน์ในโลกเบื้องหน้า เฮาจะเจื้อได้อย่างใดก็ต้องเจื้อในตถาคตโพธิสัตถา เจื้อในปัญญาเครื่องตรัสรู้ของพระพุทธเจ้า ดังพระบาลีว่า ปัญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง บุญตังหลายเป๋นตี้เปิ้งของสัตว์ในโลกเบื้องหน้า บุญตี้เฮาทำนี้บ่ใจ้อำนวยสุภผล ดลบันดาลหื้อเฮามีความสุขเฉพาะโลกนี้เต้าอั้น เมื่อเฮาล้มหายต๋ายจากไปแล้วก็ยังจะส่งผลหื้อเฮาอยู่เย็นเป๋นสุขในสัมปรายภพโลกเบื้องหน้า ดังนั้นใผตี้ยังเบื่อหน่ายตังบุญต้องหมั่นสั่งสมเอาไว้ ดังพระบาลีตี้ว่า สุโข ปุญญัสสะ อุจจโย แปลความว่าทำบุญมากโขไม่มีตกต่ำ สั่งสมบุญไว้ประจำ บุญจะช่วยนำให้สุขทวี เฮาจะยิ้มได้เมื่อภัยมา จะบ่โศกาเมื่อภัยมาถึง เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลายก็ หื้อได้จ๋ำเอาไปพินิจพิจารณาเนาะ เอาไปพินิจพิจารณาแล้วก็ศรัทธาญาติโยมต้านตังหลายก็ได้นำไปใจ๊ในชีวิตประจ๋ำวันเนาะ ศรัทธาญาติโยมต้านตังหลาย เอาละ มาเหลียวผ่อเวลา ก็มีเวลาเหลืออยู่ เหลืออยู่ประมาณสัก 25 นาที ศรัทธาญาติ 15 นาที บ่ใจ้ 25 นาที ก็จะได้เปิดสายเนาะ หื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายตี้ได้สดับฮับฟัง โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้าต้านพระครู แม่น้อยกาดนัด เจ้า ยายขอระบายก่อนของเนาะ เอาจะยาว 3 นาทีไปน้อยเดียวนะเจ้า เอาเลย เพราะมันใก้วันปอแล้วนะเจ้าเนาะ แล้วใก้เถิงวันตี้ 5 ธันวาแล้วนะเจ้า ต้นไม้นึ่งต้น แปงไม้ขีดได้ล้าน ไม้ขีดนึ่งก้าน เผาไหม้ตึงป่า เป๋นกงกรรมเกวียน ถ้าเวียนกั๋นมา เวรกรรมนั้นนา มีตึงบ่ได้ มันเนรคุณมาเผาป่าไม้ ทำไม้ขีดไว้มาเนรคุณ ลูกหลานตังหลายบ่ฮู้แตนคุณ ตี้ลืมบุญคุณ จึงมีเนาะเจ้า ลูกหลานบางคน ป้อแม่แก่เฒ่า บ่เล้งเปิ้นเจ้า ฝากเนอร์เซอรี่ ป้อแม่เปิ้นเหงา เปิ้นบ่ยินดี อยู่เนอร์เซอรี่ บ่เหมือนบ้านเจ้า เอ็นดูป้อแม่ตี้เปิ้นแก่เฒ่า อยู่กับลูกเต้าในบ้านสบาย ได้หันลูกหลานสุขบ้านหวานใจ๋ อยู่ป่า อยู่บ่ อยู่เนี่ยนะ อยู่บ่ต่อได้ จากไปแน่เจ้า จากไปแน่เจ้า ตั๋วหนังสือมันเขียนเร็วไปหน่อยนะเจ้าเนาะ เจ้า ไหว้สาเจ้า สาธุโมทนา อ้าว สายต่อไป 0865878177 0865878177 เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู จากบ้านดงฤๅษีเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ต้านพระครู อะหยังก็จ้างเนาะ อยู่ตี้เฮา ความเจื้อของเฮาเนาะ นั่น ถ้าเฮาบ่เจื้อมันก็บ่เป๋นผลสำเร็จเนาะเจ้า แม่นแล้ว เจ้า เจ้า ไหว้สาเจ้า สาธุ ฟังอยู่เจ้า ก๋ำลังใจ๋เจ้า เจริญปอน ครับ ไหว้สาครับ ต้านพระครู ป้อน้อยบุญปัน โอ้ เว็บวันนี้เป๋นบุญสำคัญตี้ได้ฟังเสียงต้าน ต่างคนต่างมีบุญได้ปะกั๋นเนาะ ครับผม ฟังหาต้านพระครูตลอดเน่อ หื้อก๋ำลังใจ๋ต้านพระครูตวย แล้วก็หื้อทุกๆ ท่านทุกต๋นทุกองค์ตวย สาธุ ครับ ครับ ไหว้สาครับผม โมทนา 0865878177 0865878177 เจริญปอน กราบไหว้สาเจ้าต้านพระครู มาแล้ว มาแล้ว ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ฟังแต่เจ๊าแล้วเน่อ ตั้งแต่เริ่มแรก หนาวแล้วก้า ชัยปราการ เจ้า หนาวแล้วเจ้า เริ่มหนาวแล้ว ก็เหมยลงนักขนาด โอ้ ดีแล้วก้า ตางปู๊นหนาวก่อเจ้า ก็เมื่อเจ๊ามาก็หมอกเย็นๆ เฮ้อ จะว่าหนาวก็บ่หนาว ชัยปราการนี่มันหนาวเจ้า หนาว หนาวละ โอ้ ดีละก้า เจ้า ติดต๋ามตลอดเน่อต้านพระครู สาธุโมทนา เจ้า ก๋ำลังใจ๋กั๋นนะเจ้า สาธุ บุญฮักษา เจ้า กราบไหว้สาเจ้า 5878177 เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า จากตางใด จากตางป่าบงเวียงเจ้า แม่สุมาลี ฟองแก้วเจ้า เออ ป่าบง ป่าบง ป่าบงเวียงเจ้า ป่าบงเวียง เจ้า ปาก อัน ปากเปิดตี้พระบาทอุดมอะเจ้า อ๋อ สาธุ สาธุ ไหว้สาต้านทุกๆ ครั้งตี้ต้านสวดเตสน์อะเจ้า บุญฮักษาเน่อ เนื้อหาสาระตี้ดีเน่อต้านเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ เจ้า วันหน้าถ้ามีบุญโยมจะได้ไปนมัสการต้านพระครูนะเจ้า สาธุ พระครูมีสุขภาพแข็งแรงนะเจ้า เหมือนกั๋นเน่อ ขอไหว้สาเจ้า สาธุ เสียงโทรศัพท์แม่เปิ้นสะท้อนเนาะ เอา เจริญปอน ครับ ไหว้สาต้านพระครู ป้อบุญตัน ครับ ฟังอยู่เน่อ ชัดเจนดีเนาะ ชัดเจนดี ก๋ำลังใจ๋นะต้านเน่อ สาธุโมทนา ไหว้สา บุญฮักษา 0865878177 0865878177 เจริญปอน เจ้า ขอกราบไหว้สาครูบาสังฆะ บ่ละอยู่ถ้าดาฟัง แม่ตื่นตะกี้แล้วเน่อ ต้านพระอาจ๋ารย์ ตื่นมาฟังเสียงธรรม ต้านพระอาจ๋ารย์มาอู้ คนฟังตังหลายมีใจ๋จื่นสู้ ขอหื้อก้ำจู๋อย่าละ น้ำธรรมกำสอนขององค์ต้านพระ ได้ฮู้เหตุต้นผลใบ ตี้แม่โทรไปหาครั้งนี้ แม่โทรหื้อก๋ำลังใจ๋เน่อ ได้ฟังเมื่อใดก็ม่วนใจ๋เมื่ออั้นนะเจ้าเน่อ ต้านพระครู สาธุ เจ้า กราบไหว้สาเจ้าต้านพระครูเจ้า ขอบคุณนะเจ้าเน่อ บุญฮักษา สาธุเจ้า เอา ฮับสายต่อไป เจริญปอน พระครู จากตางใด จากแม่ออนครับผม แม่ออน ครับ สาขอนหา ฟังท่านพระครูเจ้าละ สาธุ พระครูนั่นแหละ พระครูโตองค์ครับผม บุญฮักษาเน่อ ครับ สาธุ สาธุ ครับ 0865878177 เจริญปอน ไหว้สาเจ้าต้านพระครู จากตางใด แม่เพ็ญ บัวซื่อชีวิต ท่านอาจ๋ารย์ของเวียงของน้องเด้อ อ๋อ แม่เพ็ญ แม่เพ็ญ เจ้า ชัดเจนเลยเด้อต้านพระครู ฟัง 98 นะเนาะ 98 เจ้า เจ้าสองสามนะเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า เป๋นก๋ำลังใจ๋เจ้า ไหว้สาเจ้า สาธุ อ้าว ฮับสาย ฮับสาย เจริญปอน อ้าว ท่านพระครู ฟังท่านพระครูแล้วมีความสุขเจ้า แม่จันเพ็ญ ไปหาท่านกฐิน โอ้ ดีใจ๋ขนาดไหน เนาะ ได้ปะกั๋นแถมแหละเนาะ อากะ กิ๋นตานไป ฟังธรรมะไปเนาะ ได้บุญ ได้บุญ สาธุโมทนาเน่อ อ้าว ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาภรณ์ ศรีเตี้ย บ้านโฮง ละปูนเน่อ วันนี้มีบุญแถมวันนะ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมนะเจ้า แม่นแล้ว ต่างคนต่างมีบุญ เจ้า คลื่น 98.75 วัดห้วยตองสาบนี่ชัดเจนแล้วเลยเจ้าเด้อ สาธุโมทนา สาธุเจ้า อ้าว 0865878177 0865878177 เจริญปอน นมัสการเจ้า จากหลังกาดแม่สาว อำเภอแม่อายเจ้า โอ้ หายไปจัดเมินนี่ ได้ฟังตลอดเลยเจ้า บ่ได้โทร บ่ได้เนาะ เจ้า เจ้า สายมันกะทิอะ เออ มันโทรบ่ติดเนี่ยเนาะ เจ้า ฟังธรรมตวยนะเจ้า สาธุ โมทนา ตี 3 อะเจ้า โอ้ ดีแล้ว ก๋ำลังใจ๋นะเจ้า บุญฮักษา เจ้า นมัสการนะเจ้า สาธุ อ้าว ครับ สายต่อไป เจริญปอน นมัสการเจ้าพระครู ยายพร ยายพร ว่า โอ้ ฟังธรรมนี่ก็ เนี่ย ยังบ่จบเตื้อเนาะ บ่จบเตื้อ บ่หลับก้าวันนี้ บ่หลับหรอก เออ วันนี้บ่เหงาหลับเลยเนาะ บ่เหงาหลับ เมื่อวันก็บ่หลับกันนะ เออ ดีแล้ว ดีแล้ว หัวค่ำมาก็ไหว้พระเจ้า พระธรรม พระสงฆ์ ไหว้คุณพ่อคุณแม่ก็หลับ เออ นั่นกะ หลับเจ๊า ลุกเจ๊านี่เนาะ ลุกเจ๊าอะ ลามาแป๋งบ้านนี่ ชัดเจนดีเนาะ ยายพรเนาะ เจ้า เจ้า โถ ชัดเจนดี สาธุ 104 นั่นแหละ เอา 104 ฟังกั๋นไปเรื่อยๆ นะ เจ้า นมัสการเจ้า สาธุ อ้าว ฮับสาย เจริญปอน เจ้า ท่านพระครูเจ้า จากตางใด ฟังอยู่เน้อ โอ้ เมื่อก่อนสมัยก่อนมันเป๋นป่าเป๋นดงอะเนาะ น่าจะม่วนแต่ เออ นั่นกะ คือสารภาพ จ้ะ แม่โทรจากตางใดแม่ แม่วางเนี่ยค่ะเจ้า อ๋อ แม่วาง แม่วาง เจ้า โอ้ สาธุเลยท่านนะ มีสาระดี ฟังไปม่วนไป ขึ้นหาภาพเนาะเจ้า แล้วก็ฟังกั๋นไปเรื่อยๆ ติดต๋ามตอนต่อไป ฟัง ขอบคุณเจ้า สาธุนะเจ้า สาธุ โมทนา อ้าว 0865878177 สายสุดท้าย เจริญปอน ไหว้สาเจ้า สวัสดีเจ้า แม่จันฟอง เจ้า ขอบใจ๋ตี้จ๋ำได้อยู่ จ๋ำได้อยู่ ฟังได้ ไม่เทิงตันเปิ้น เออ กดบ่ตันเปิ้นน่ะเนาะ เจ้า มันไก๋กะฮะ เออ มันก็สุ่นกั๋นแจ้กั๋นเนาะ มันอยู่เจียโฮมมันไก๋เปิ้น ก็นะกะ ไก๋ขึ้นเปิ้นไปหน่อยนา เจ้า ปี๋นี้ได้ตอดกฐินด้วยสักกำ นี่ตี้ฝากไป เออ เป๋นหยัง เป๋นหยัง บุญหน้าก็ตึงมีเนาะ เจ้า บ้านเฮาก็ตอดสามัคคีเอานะ เออ นั่นน่ะกะ จ้วยตอดกั๋นไปเนาะ เจ้า ละเล็กละน้อยก็ออกกั๋นเนาะ นั่นน่ะกะ หื้อได้กิ๋นได้ตาน เป๋นหื้อมัน อันนี้หื้อมันหลาง แม่นละ แต่ต๋ำบลนี่ก็หลอกใจ๋กั๋น ขาดสักที ขาดสักเดียวนึ่งนะ อ๋อ ดีกะ ว่าเป๋นกึ๊ด ดีแล้ว ดีแล้ว บุญกิ๋นบุญตานไปเน่อ เจ้า มีก๋ำลังใจ๋เน่อ สาธุ โมทนา เจ้า สาธุ สาธุ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เวลาก็ไล่หลังมานี่แล้ว ก็จะสรุปสายก่อนเนาะ สรุปสายก่อน สายแรกก็แม่น้อยกาดนัด เปิ้นก็อู้บทอู้กลอนหื้อฟัง สายตี้สอง จากบ้านดงฤๅษีบ้านโฮ่ง สายตี้สาม จากป้อน้อยบุญปั๋นมโนครเมืองฝาง สายตี้สี่ จากโยมแม่หนองบัวชัยปราการ สายตี้ห้า จากป่าบงเวียง สายตี้หก จากป้อบุญตันเจดีย์สามยอด สายตี้เจ็ด จากแม่สายพิณเมืองปาน เอกลักษณ์คือเป๋นข้าวเป๋นจ๊อยมา สายตี้แปด จากป้อออกแม่ออน สายตี้เก้า จากแม่เพ็ญต้าจ๊างเวียงหนองล่อง สายตี้ 10 จากแม่จันเพ็ญต้าข้าม สายตี้ 11 จากแม่สุขแก้วบ้านศิลาพรศรีเตี้ย สายตี้ 12 จากหลังกาดแม่สาวอำเภอแม่อาย สายตี้ 13 จากยายพรร้องงัวแดง สายตี้ 14 จากอำเภอแม่วาง และสายตี้ 15 สายสุดท้ายจากแม่จันทร์ฟอง แจ้ห่ม ก็สาธุอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง แล้วก็สาธุอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญตี้ได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก วันนี้อาตมาภาพพระครูสังฆรักษ์ ธนอัต รัตนสิริ วัดหริการามสัมมณะ ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมทุกท่าน วันพุธหน้าก้อยมาปะมาปบกั๋นแถมใหม่เน่อ ศรัทธาญาติโยมต้านตังหลาย วันนี้ขอความสุขความสวัสดีจุ่งมีแก่ต้าน อายุ วัณโณ สุขัง พลัง